형이 보일러 꺼놓고 와갖고, 뭐, 저는 상관없는데, 이제 어머니가 거동이 불편하니까, 스토어를 못 움직이놨으니까, 그렇게 계속 염려가 되는 겁니다. 재채기 하고 있죠. 계속 염려되다가, 추우면 아버지 없으니까 아버지한테 뭐라 하겠지, 이제 이런 식으로 생각하니까, 어머니가 재채기를 하는 겁니다. 아버지한테 이해하고 어떻게 해야 그런 생각을 하니까. 제가 또 그 보일러 키면은 또 보일러 코드 뽑아버리면 그런 짓 한단 말입니다. 또 밖에다가 키도 또 놔두고 없네. 그런 짓 하려고. 그 집에 또 안 놔뒀는데, 우리 그 집에 다 놔뒀다 하죠. 듣게끔, 내가 듣게끔 뭐, 걔한테 얘기 쓸래, 어쩔래 하면서 물어보는 거죠. 걔한테. 선생님, 계속 이제 염려되게 만드네. 그런 거 하는 건, 옛날에는, 뭐 옆에서 꼭 아버지나 형이나 욕하는 막 그런 거 갖고, 염려되게 만드네. 그런 거 짜증나면 염려되게 만드는 생각이 별로 시끄럽고, 처음에 추울 건데, 염려된 거 생각나면 그런 거 하는 그러다가 이제, 그거 하는 거는, 추우면 아버지가 옆에 있는 게 아버지한테 말하겠지. 아버지하고 형하고 통합니다. 아버지하고 형하고. 한 가지겠죠. 그때 보면은. 가끔 만약 아버지가 성가신 존재해갖고는 엄마가 아프고 그러니까 생각지 못하겠네. 추운 데서 놔둬갖고는 그거 할 수도 있는 거고. 저거라고 막 옆에서 막 욕하면서 막 그렇게 할 수도 있는 거고. 서로 혼담한 척하면서 스트레스 주면서 막 그렇게 할 수 있는 거고. 지금 아버지한테 말하겠지. 아버지랑 같이 하니까. 조직 스토커들인가 봐. 게임 스토커들인가 봐. 그냥 도 안 터지는 게. 이런 동물 같은 거 막 죽여오고, 본인 앞에서 죽여온다고 한다. 막 그런 거 한다고 분노하더라고. 해리 상태 만들라고 해. 해리 상태 만들라고 막 한다고 하더라고. 사일만 한번, 5일, 빼다가지도 안 하는 행동한 건데, 5일 참았다가, 남면 그리고 해. 그래서 해야지. 도저히 이런 데서 못하니까. 이런 거 생각이 나니까. 바뀌는 상황 없으면, 그렇게 손을 써야지 안 되겠습니다. 더럽고 당하면 이렇게 사는 게, 사실 이상한 짓 한다는 거죠. 안 하는 거. 원래 보일러 끄고 그런 짓 하면 보일러 끄고 막 그런 거 하고. 현관문도 열었다 닫았다 절제도 하고 있고. 지금 짜증나고 잠이 안 오고 있습니다. 그리고 아까 나치 조종한 영화 선생님이 괴롭히는 여자 쳐줘서 이제 노래 갖다가 크리스찬 메탈 있지 않습니까? 네, 그런 것처럼 해갖고 들으면서 들었던 것 같고, 이런 게
하다가 또 그런 식으로 부르게끔 만드는 거 아닌가 했다가 또 짜증나게 상황을 한동안 좀 잠잠한 것 같단 말이지. 그런 상황을 한단 말이야. 짜증나게 한다는 거지.